편의점 글램핑. 응. 이거야? 응. 몽게로 3609 88km. 서해안 고속도로 몇 시간 걸린대? 서해로 로 2시 반에? 12시 반? 요금은 2,800원. 대체 그 복수는 뭐야? 어디 쓸라나? 뭐지? 이거 깬거 같은데? 아니 근데 나도 1년 만인 줄 알았는데 우리 주황산 갔었잖아. 정성 그때 6월달이야 5월달이야. 아니지, 그때 가을쯤에 갔지. 늦여름. 이어서 좌회전을 잡으세요. 바랍니다. 소각하는 날을 정해서 봉사시 전체가 불을 한꺼번에 어디 가요? 많이 줄게요. 껍질이 안 빠지니까. 아 그럼 원래 파는 거야. 진짜 좋은 걸로 한 거예요. 드실만한 걸로. 가야 되구나. 그렇지. 우리 여기서 어떻게 다녀? 차면 되지. 에어컨도 있네. 뜨더라 아빠. 가리비는 어쩌어? 가리비는 가리비? 어쩌어? 모르지? 엄마 이거 너무 큰데? 이럴 수 있는 거 맞나? 설거지하고 그런 거 했는데. 저기 뒤에 있어. 사무실 쪽. 바닷가에 가서 뭐가 비려? 그냥 안 되는데? 먹어봐라. 이거 나 이거 뜯어줘. 근데 나 원래 불 먹고 있어. 이거 너무 큰데? 어떻게 비리면 어떡하지? 안 비려. 나 못 먹겠다. 이런 걸 아예 못 먹는 거야, 너? 한 아니 뭐가 쌈장 무슨 일이야? 내가 먹으려고. 소고기 한우를 먹을 거.
삼겹살. 아까 나가줘. 고양이 들어왔어, 아빠. 일로 나와. 내가 거꾸로 매달렸네. 잠깐만. 이 웃나? 불멍하고 있네. 그래도 있잖아. 에이, 젓가락 줘. 그 아빠 거. 짠. 어때 맛이? 해서 저거 한번 먹어보자. 응. 근데 저거는 스테이크용 아니야? 아무거나 하면 되지. 고추 들어가면. 덮어줘. 덮어? 응. 에그 인헬. 이게 두려움이 없어. 왜? 맛있지? 맛있어? 괜찮아. 계란 하나. 뭐 에그 뭐? 에그 인헬. 지옥에 있는 달걀. 이게 지옥 불이고 계란. 근데 계란이 너무 동그랗게 익었네. 계란을 하나씩 건져서 소스를 건져서. 빵 위에 건져서 소스랑 베이컨이랑 베이컨을 베이컨 많네. 새우도 있어. 새우 어디? 나빵 여기 좀 주는. 아니야. 한 걸. 서울로 그거 사지 커. 그것도 괜찮을 것 같아. 그거는 병이잖아.